బాగా వర్తైన సంబంధం నానా. ఆహా, మహారాణి, దీని పేరు రాణి. అతను మహారాణి అత్త. మిమ్మల్ని నేను ఏమని పిలవను? పేరుతో పిలువు. ఆకాశవాణి మౌని పేరుతో పిలవకూడదా? పోరా పిచ్చోడా. ఎందుకు గొడవలు వస్తున్నాయో తెలియదు కానీ గొడవలు వస్తూనే ఉన్నాయి. బానే ఉంటాం, సరైన ట్రిప్ అవుతాం, గొడవ అయిపోద్ది. ఎందుకురా నా మీద ఉన్న కోపాన్ని మర్ది మీద చూపిస్తున్నావు? ఏదైనా సరే నా మీద చూపించరా, నా మీద చూపించు. అయ్యో మేడం, నేను నా కోపాన్ని మీ మధ్య మధ్య చూపించలేదు మేడం. నేను మాట్లాడలేదు మేడం. నేను ఆడవలేదు మేడం. పెప్పర్ ఎక్కువగా వేసి ఒక అబ్బాయి. ఈ టైంలో ఎవరు అవ్వాలి అడిగింది? అది పెంపర్ ఎక్కువగా. మీరు సంపాదించడానికి హోటల్ పెట్టారా లేక గొడవ పడడానికి హోటల్ పెట్టారా? ఏదో ఒక సాంగ్ చెప్పి పుట్టేటికి వెళ్ళిపోతానంటుంది బావా. నా బిడ్డ అసలు దేనికి దిగులు పడడు, కంగారు పడడు.